హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. తూర్పు లడఖ్ సెక్టార్ సమీపంలోని హోటాన్ ఎయిర్ బేస్ వద్ద చైనా వైమానిక దళం J-11 మరియు J-20లను మోహరించినట్లు ఏఎన్ఐ నివేదించింది. హోటాన్ ఎయిర్ బేస్ లో పాత మిగ్ సిరీస్ యుద్ధ విమానాల స్థానంలో 25 ఫ్రంట్ లైన్ చైనా జెట్లు వచ్చాయని ప్రభుత్వ వర్గాలను ఉటంకిస్తూ ఏఎన్ఐ తెలిపింది. చైనా తన విమానాల స్థానంలో మరింత సామర్థ్యం గల మరియు అధునాతన జెట్లను పెద్ద సంఖ్యలో అందుబాటులోకి తెచ్చిందని ఏఎన్ఐ నివేదించింది. తక్కువ ఎత్తులో ఆపరేషన్లు చేసేందుకు వీలుగా చైనా భారత భూభాగానికి సమీపంలో కొత్త ఎయిర్ ఫీల్డ్లను నిర్మిస్తోందని నివేదిక పేర్కొంది. ఈ కథనానికి సంబంధించిన మరిన్ని వివరాల కోసం పూర్తి వీడియోను చూడండి. ఈ వీడియోను ఎక్కడా స్కిప్ చేయకుండా పూర్తిగా చూడండి. ఈ వీడియోను ఇప్పటివరకు లైక్ చేయకుండా ఉంటే ఇప్పుడే ఒక లైక్ వేసుకుని ఇలాంటి కొత్త జెన్యూన్ అప్డేట్స్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసి బెల్ సింబల్ను ప్రెస్ చేయండి. ఇక వివరాల్లోకి వెళితే, చైనా వైమానిక దళం టిబెట్లోని సరిహద్దుల్లో దూకుడుగా రక్షణ వ్యాయామాన్ని ప్రారంభించినందున ఫ్రంట్ లైన్ జెట్లు రాత్రి కార్యకలాపాలతో సహా పెరిగిన సోర్టీలతో లడఖ్లో యుద్ధ కార్యకలాపాలను తీవ్రతరం చేసింది. పీపుల్స్ లిబరేషన్ ఆర్మీ ఎయిర్ ఫోర్స్ తన వైమానిక రక్షణ నెట్వర్క్ను సక్రియం చేసి పెద్ద ఎత్తున కసరత్తు చేస్తున్నప్పటికీ గత కొన్ని రోజులుగా లేహ్ మరియు థోయిజ్ ఎయిర్ బేస్ల నుండి రాఫెల్స్ మరియు Su-30 MKIలతో సహా యుద్ధ విమానాలు మెరుగైన ఫ్రీక్వెన్సీతో పనిచేస్తున్నాయని వర్గాలు తెలిపాయి. భారతదేశం వైపు తూర్పు లడఖ్లోని వివాదాస్పద జోన్లకు దగ్గరగా ఉన్న ప్రాంతాలను చైనీస్ ఫైటర్ జెట్లు పరిశీలించిన సందర్భాలు ఉన్నందున మెరుగైన ఫ్రీక్వెన్సీతో రాత్రి విమానయానం చేపట్టబడింది. ఉదాహరణకు, చైనా యుద్ధ విమానాలు జూన్ చివరిలో తెల్లవారుజామున 4 గంటలకు పోటీ ప్రాంతానికి దగ్గరగా వెళ్లాయి. ఇది భారతదేశం వైపు నుండి ప్రతిస్పందనను ప్రేరేపించింది. చైనీస్ యుద్ధ విమానం సరిహద్దును ఉల్లంఘించినందున ఈ సంఘటన పెద్ద సంక్షోభంగా మారలేదు. అయితే ఏర్పాటు చేసిన సరిహద్దు చర్చల యంత్రాంగం ప్రకారం భారతదేశం అధికారికంగా నిరసన తెలిపింది. రష్యా నుండి సేకరించిన తాజా S-400 వ్యవస్థలు మరియు స్థానికంగా తయారు చేయబడిన HQ-9 సిస్టంలను కలిగి ఉన్న సరిహద్దు వెంబడి చైనా వైమానిక రక్షణ నెట్వర్క్ సక్రియం చేయబడిందని మరియు భారత సరిహద్దుకు ఎదురుగా ఉన్న స్థావరాలలో మోహరించిన యుద్ధ జట్లు పెరిగిన సోర్టీలను నిర్వహిస్తున్నాయని సోర్సెస్ తెలిపింది. చైనా కూడా తన అధునాతన J-20 యుద్ధ విమానాలను భారత సరిహద్దుకు సమీపంలోని వైమానిక స్థావరానికి తరలించింది. 2020లో గాల్వాన్ సంక్షోభం నుండి తూర్పు లడఖ్లోని వివాదాస్పద ప్రాంతాలకు సాధారణ కసరత్తు చేస్తున్న భూబలగాల యొక్క పెద్ద సమూహాన్ని చైనా సైన్యం మళ్లించినప్పుడు భారత బలగాలు ఏదైనా అసాధారణ కార్యకలాపాల కోసం అప్రమత్తంగా ఉన్నాయి. 2020 మరియు 2021 ప్రారంభంలో సంక్షోభం యొక్క గరిష్ట సమయంలో భారత వైమానిక దళం ఫ్రంట్ లైన్ జెట్లు, పోరాట హెలికాప్టర్లు మరియు అనేక వాయు రక్షణ వ్యవస్థలతో సహా అనేక ఆస్తులను లడఖ్ సరిహద్దుకు తరలించింది. ఫ్రెండ్స్, విన్నారుగా సరికొత్త అప్డేట్. ఈ వీడియోపై మీ అభిప్రాయాన్ని కామెంట్ రూపంలో తెలియజేయండి. ఈ వీడియో గనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని లేటెస్ట్ అప్డేట్స్ కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేసుకుని మా నుండి వచ్చే లేటెస్ట్ వీడియోస్ను నోటిఫికేషన్స్ ద్వారా మీ మొబైల్లో పొందవచ్చు. థ్యాంక్స్ ఫర్ వాచింగ్.